ถือไม้พาย นี่แล้วลงนี่นะ เนาะ บ่ต้องไปไกลเอา เอาบางบ้านเหรอ เอาบางบ้านนี่เลย เอาจนแหลก คือลมแท้เท่า ทางแค่มันมีเหอะ มีสนามใครอยู่ น้ำขึ้นแล้วเด้นี่ เออ เบิ่งเด้ สังเกต แกะเอาดูเถอะ เหงื่อข่อยอยู่ใส่เนาะ ว่าเจ้าอยู่บุ้งน้อย เออ หัวเขียวๆ นะ โอ้ย ขานเสิร์กเด้ ขึ้นคักเด้นี่ ขึ้นมาน้องนี่ ไปพุ่นไปซะ ฮะ เทิงพุ่น เทิงใด ปากทางพุ่นเป็นหยัง หมุนไปพายไปไกลนี่แล้ว มันบอกเครื่องเฮือบักกี้น้อยไป ไปเฮือบักกี้น้อย มันเอาขึ้นเมือเหรอ ไปบ่ได้ดอก มันสิไปทุ่มหม้อพ่วง โอ้ พ่วงแล้วเขาไป พุ่น หัวเฮือข่อยพุ่น เออ ขึ้นคักเฮ้ย น้ำพุ่นเนาะ บ่คือเฮ้ย พอน้ำลงแล้ว เออ บ่คือก็นอนแพแล้วก็เมือเลยเนาะ ไอ้ดาว กินข้าวกับแจ่วบองเนาะ เออ แจ่วบองเนี่ย นอนแพติดอยู่ในแพหั่นแหละ ก็ได้ปิ้งจักปิ้งแล้วก็ ก็มีอันที่เฒ่าเตาไฟปานนี้ในแพก็ คือบักลำเขียวๆ พุ่นก็ได้ทั้งขมัน เอาทั้งพุ่นทั้งไฟฟ้า เออ บักเขียวนั้นเจ้ามาแต่ซื้อ เฮือยายนางขายให้ จักบาท 2,000 เออ เอาแก้งที่ลงไปใส่ ลงอะ แล้วพี่น้อง ทีมงานหาปลาหมานบาดนี้ ลงน้ำ บ่ได้มาโดนนะ ตั้งแต่ก่อนปีใหม่อีก มื้อนี้มื้อแรกพี่น้องเอ้ย จับหน้าวิดหลัง หลังวิดหน้า ปัญหาด้านสุขภาพ เพราะว่าลุงไปผ่าตาสองข้าง วันนี้ได้ใส่แว่นดำ ลุงมากับหลานสองคน โอ้ กำลังสาน้ำเฮือ ลองมึงน้ำขึ้นในมื้อนี้ เฮือก็จมอยู่ จมน้ำอยู่ ถิ่มไว้เป็น 3 เดือน 4 เดือน มันยังไม่เหยียบ น้ำสงครามเก่าพี่น้อง มันสิคือบ่มื้อนี้ ตั้งใจว่าสิไปหม่องอื่นเด้ ว่าสิไปทรายบ่อ ที่ลุงเคยทำคลิปนะ ปลากาใหญ่ แต่ว่าเขาลงบัตร เพราะว่าไปบ่ได้จ้อย กลับมาสงครามคือเก่า น้ำขึ้น ขึ้นเป็นเมตรหมดเลยนี่ เอา ทีมงานขุดเบ้า ทีมงานหาหน่อข่าเด้นี่ ที่เอาคลิปให้ลุงลงน่ะ ลุงมาบ่ได้ ลุงบ่ได้ปีหน้า ลุงปีนี้แน่ ๆ ได้แล้วบ่ ไม้พายมีแล้วบ่ พี้เด้อ ไม้หนึ่งเด้อ อยู่พี้ ฮะ ไม้พายไม้หนึ่งอยู่พี้ เอามา เอา เรือบ่แก่สิไปจังได๋ ไปโลด เรือบ่แก่ ดึกว่าซั่น ดึกว่าแม่งนี่เนาะ ท่านไผซั่นหั่น สาวบ่ สาวบ้านใด ลาว ลาวมาไล่ สาวทางข้าน้ำสร้าง ไปยังหั่น ไล่ข้าม โอ้ ล้างข้าม เอาแม่ ไม้พาย ไม้พายนะ นี่ดู ไม้พายตัวนี้สิ พายงาม ป้า มือข่อยบาดนี้ โลดล้างเอา มันสิดำอยู่แล้ว มันเปื้อนอยู่เลยล่ะ สาวบ้านท่าคุ้มน้ำสร้างเนาะ คุ้มน้ำสร้าง ได้ออกคลิปแล้วบาดนี้ มุมใดล่ะเฮาเหรอ ไป เจ้าไปก่อน มุมใดล่ะ ไม้ ไม้เล็กนี่คือดาดดาด ไปอุ้มเฮา อุ้ม ไป พวกยายเพิ่นบ่เมายานะ ยายเพิ่นเมายาแล้วไปบ่ได้เด้ มื้ออื่นมื้อฮือก็เมาล่ะ โอ้ บาดนี้ บึกแข่ลอยน้ำ พี่น้องเอ้ย เอาแล้ว สิบ่สูนซะบ่ มันหลงงัวใส่ได้หมา อันนี้มันบ่ย่างไปเพิ่นจังซั่น พุ้น ขึ้นไปละ เขาบ่ให้ขึ้นเฮือ แค่ก็เป็นตาฮ้อนเนาะ มันบ่มุงหญ้าเนาะ มันมุงสังกะสีนะ ว่าสิมาเอากุ้ง เอาแต่ก็ กุ้ง โยนไปแม่เอ้ยดาว ฮะ เอาเขาโยนไปแล้วแม่ โอ้ บ่ได้เอาแนวใส่มาซ้ำนี่ โยนไป ค่อยจับไปอยู่ข้างหลังกัน เดี๋ยวพายเข้าไปหาก่อน หักเอาแป๊บเดียวเลย เออ น้ำเดียวกัน เอามาจักหน่อยดาว เพราะอันนั้นมันสิเน่า เอา เอา เออ เอาใส่นี่ ฮู้ ซาเฮืออยู่บ่นี่ บ่ได้ซาดอกเนาะ เอาโลด สองอันสามอัน ฮะ สองอัน จังอื่นเอากัน มันกลัวไกลดอก เที่ยงกันไปนี่เลย เอาบ่หลายดอก แล้วก็อื่นเอา เอา ใส่น้ำแข็งไว้ อ้าว เฮือเก่งคือสิมาหัวแฮงแท้ บ่หัวเด้ เออ มันจมน้ำซื่อ โอ้ ค่าเฮือนี่ตัวละพันเนาะ 2,000 2,000 มาซ่อมเอาหรือว่า 2,000 2,000 ขี่เลย โอ้ ซื้อเบิดปี เอาแม่ หมดเลยๆ เนาะ มาอีกแล้ว เสียงนก ขึ้นเป็นเม็ดน้ำ ไป มาซิดเบ็ดก็มานำได้เดี๋ยวนี้ บอกเด้อว่าของ มือใหม่พี่น้องเอ้ย เป็นหลายเดือนแล้ว ตาก็บ่ดีดอก ผ่ามา ผ่าบ่คือเก่า เอา อึบ มวยเก่า นั่น นั่น ปลาหยัง เบ็ดจ่อย โอ้ มันบ่แม่นนะ ปลาล่อนเหยื่อ เอา มวยเก่า จอดอยู่เด้นี่ อันนี้หักลม เอา กาน้อย ตัวแรกแฮงหมานพี่น้องไง แรกแฮงหมานละ หนึ่ง ลมขนาด ตัวใหญ่ไปใส่เบิดน้อ พุ้นน่ะ ลม เอาอีก อึบ ตอดอยู่ มันลม นั่น โอ้ย แต่รุ่นนี้ รุ่นนี้ก็เอาวะ เอาแต้มไว้ก่อนเนาะ บ่ปล่อยพี่น้องไอ้มือ แต้มไว้ก่อน ขะแยงเขาบ่มีเนาะ น้ำขึ้น ถ้าน้ำลงนี่ธรรมดา ปลาขะแยงหลาย อึบ เอาแม่ เอาแม่ อู้ย ลมแฮง เอา โอ้ หลุดหนีเว้ย เขาว่า เอา เรียกว่าปล่อยมันทีหลังก็ได้ เอา อึบ บ่มันบ่ได้ มันลมกวน เอา ไปย้ายกันนะ ใกล้ๆ เนาะ ลม มาผิดมื้อละมื้อนี้ ตอดอยู่ที่นี่ นั่น กะ ตัวนี้ต้องปล่อย พี่น้อง น้อยเกิน ปล่อยหม่องเก่า ขะแยงพี่น้องเอ้ยบาด บาดนี้จังเจอขะแยงวะ ตัวใหญ่สมควรอยู่ ดึกปลาค่อลูกนี่ น่าจะมีปลาค่อนะพี่น้องเอ้ย แถวนี้ ปากกาน้อยอีกแล้ว ปากกาน้อยเพียบเลยวันนี้พี่น้องเอ้ย เอาไป ฮะ ผู้ใหญ่ไปใส่เบิด ฝีมือตกคักขนาด บ่ได้เฮ็ดคลิปโดนละ กาบาด ปานใด แต่ว่าหักดีกว่าหมู่จักหน่อย นั่น นั่น โอ้ กาวแล้ว โอ้ย หลุด มันบ่แน่น ใจฮ้อนโพด เอา เอาใหม่ดู เราบ่อยู่กันแล้ว มันบ่แม่นน้ำไหลนี่ มันลมเด้นี่ นั่น โอ้ย ได้ก็ได้ตัวน้อยๆ รุ่นเก่า รุ่นเก่า โอ้ หนู ใหญ่ ดำปึ๊ดหรือเปล่า เอาจั่งใดเฮาบัดนี้ เมือบ่ ไปทางใดก็ไป เมือก็เมือ เมือก็เมือ ไป จักโมงเลยนี่ นั่นแหละ บ่มีนาฬิกาเด้ คิดนำหมู่นี้ก็บ่ได้บ่ เฮาลองนำหมู่นี้แหละนี่ ไป ในป้อมขาป้อมคืน เออ เอา พี่น้องทีมงานเฮาบัดนี้ สิได้กลับแล้วบัดนี้ว่าซั่น เอาผือพร้อม ทีมงานขุดเบ้า ทีมงานหาหน่อข่า เนี่ย ผลงานก็ได้ เอาละ นี่เป็นคลิปแรกที่ลงมา โอเค บ่ได้ปลด มันบ่มี บ่ได้มาเฮ็ดคลิป พอได้ทำคลิป บ่สบายพี่น้องเอ้ย ไปผ่าตา 2 เดือน 3 เดือน ติดยาย ล้มอีก ยายแขนหักอีก ต้องดูแล มาบ่ได้ กลับบัดนี้เฮา ละโอกาสหน้า ลุงจะพามาอีก มาเรื่อยๆ บัดนี้ ยายก็ดีขึ้นละ